จารย์ ได้สมัครสมานสามัคคีกลมเกลียว อย่าแตกความสามัคคีกั๋น ฮู้ฮักสามัคคี ประสานกายใจ๋กั๋นไว้ เพราะประเทศไทยพระพุทธศาสนาเป๋นศาสนาประจ๋ำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจ๋ำใจ๋ ประจ๋ำกาย ฮักษากายวาจาใจ๋ให้เจริญมั่นคง เพื่อเป๋นก๋านผูกสัมพันธไมตรี โดยพรหมวิหารธรรม คือให้มีเมตตาปราณีเอื้ออารีซึ่งกั๋นและกั๋นไว้ อย่าแตกความสามัคคีกั๋น ให้สัมพันธ์กายสัมพันธ์ใจ๋ในกั๋นและกั๋นไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชน คนดีผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา และจักกระทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอาศรัทธานักศีลนักบุญทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับต้านตังหลายกู้คนเน่อ วันนี้ก็เหมือนกั๋นตึงวันตึงวัน ตุ๊ลุงได้มานั่งอู้นั่งจ๋ากับปี้น้องญาติกาวงศา เหมือนกั๋นกู้วัน ตี้บางคนเปิ้นบอกว่า หื้อตุ๊ลุงจัดรายก๋านไปเมินๆ ก็จะพยายามหื้อมันเมินตี้สุด ก่อนตี้เฮาจะได้ฟังธรรมะธัมโมต่อไปนั้น ขอเจิญปี้น้องตังหลายไหว้พระหื้อก่อนเน่อ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เป๋นสิริมงคลแล้ว ต่อไปนี้ตั้งอกตั้งใจ๋ สละเวลาสักหน่อย หรือบ่อั้นถ้าจ๋ำเป๋นก็เยียะก๋านตวย ฟังตวย ตุ๊ลุงจะนำธรรมะมาเสนอหื้อปี้น้องตังหลายฟัง โบราณเปิ้นว่า กำบ่าเก่าเปิ้นว่า ถ้าบ่มีขี้ฝอย หมาบ่ไปขี้ ถ้าบ่เป๋นหนี้ เปิ้นตึงบ่มาถาม อันนี้เป๋นสุภาษิตเน่อ เปิ้นว่าไว้เมินนะเน่อ ตุ๊ลุงบ่ใจ้นำมาว่าหื้อใผคนใดคนนึ่ง อย่าไปมีอคติ จะไปเสียอกเสียใจ๋หยังเน่อ ว่าไปต๋ามน้ำ ทำไปต๋ามตั๋ว เปื้อจะหื้อเฮาได้แก้ไข ได้ปรับปรุงตั๋วเก่าเฮา บ่หื้อได้ตุ๊กใจ๋ ขี้ฝอย หมายความว่า ไม้ตี้เปิ้นเอาจักตอก แล้วก็พอจักตอกเสร็จแล้ว เอามาเหลาแถมกำ หื้อตอกนั้นก๋ม หื้อตอกนั้นงาม เมื่อไม้ก๋งก๊อมเปื้อคนขูดเหลา อันตี้มันเหลือตี้เฮาบ่ใจ๊นั้นนะ อันนั้นเรียกว่าขี้ฝอย หรือว่าก๋องขยะ ก๋องขี้เยื่อ ตี้เฮากวาดต้อมๆ กั๋นไว้ นั่นก็ก๋องขยะ ก๋องขี้เยื่อ อันนี้เป๋นกำบ่าเก่า ก๋องขี้ฝอย ก๋องขี้เยื่อ ถ้าคนไทยว่ากองขยะ ลองสังเกตผ่อ หมาน้อยหมาใหญ่ชอบไปขี้ตี้หั้น เพราะว่ามันเป๋น สถานตี้สกปรกแล้ว มันถือว่าเป๋นห้องน้ำของมัน เป๋นส้วมของมันละ มันก็ไปนั่งขี้ตี้หั้น แล้วมีแถมกำนึ่งว่า ถ้าบ่เป๋นนี่เปิ้นตึงบ่มาถาม คนเฮาถ้าว่าบ่ใค่ตุ๊กข์ ก็อย่าไปเป๋นหนี้เป๋นสินเปิ้น ในศาสนาเกยสอนเหมือนกั๋น เป๋นภาษาบาลีว่า อินาทานัง ทุกขัง โลเก แปลว่าก๋านเป๋นหนี้นะเป๋นตุ๊กข์ในโลก พยายามจะไปหาหนี้ จะไปกั๋ว หื้อกั๋วหนี้ มันบ่มีอิสระ ประเทศไทยปกครองระบอบประชาธิปไตย คนไทยมีหน้าตี้กล้าหาญออกความคิดความหัน อันใดตี้มันบ่ดีออกความคิดความหัน ออกอภิปรายในท่ามกลางฝูงชน มีความกล้า แต่แล้วถ้าไปเป๋นหนี้เป๋นสินเปิ้นแล้ว ฮู้หมอกใดก็อู้บ่ออก หลวกเมื่อใดก็บอกบ่ถูก เพราะมีพนักหลัง เหมือนกับว่ามีของอะหยังตี้ปอกอยู่ตังหลังอยู่ ซามไปตางใดก็เป๋นหนี้เป๋นสินเปิ้น เสียงดังปานใดก็บ่ม่วนละ อันนี้เปิ้นแป๋งกำนี้มาเปื้อจะสอนคนเมื่อลุนปูนป๋ายตี้เกิดมาทีหลัง พยายามตี้สุดจะไปหื้อเป๋นหนี้เป๋นสินใผ กำว่าหนี้สินนี่ก็หมายเถิงหนี้สินทรัพย์สมบัติเข้าของเงินคำ ไปกู้ไปยืมของเปิ้น แต่คนเฮานั้นจะหื้อหมดหนี้หมดสินแต่ตึงบ่ได้ กู้คนก็เป๋นหนี้เปิ้นหมด ไฟฟ้าใจ๊ก่อน เอาไปใซ้เมื่อลุน ก็เป๋นหนี้เปิ้นละ น้ำประปา เอาไปใจ๊ก่อน แล้วเอามาใซ้เมื่อลุน เปิ้นมาเก็บเมื่อลุน บ่ว่าใผสักคนต้องเป๋นหนี้ อันแถมอันนึ่งเรียกว่าเป๋นหนี้บุญคุณ เรียกว่าบุพการีชน บุคคลผู้ทำความดีไว้ก่อน หื้อเฮาก่อน เฮาจื้อว่าเป๋นหนี้ป้อ เป๋นหนี้แม่ เป๋นหนี้ครูบาอาจ๋ารย์ เป๋นหนี้กฎหมายบ้านกฎหมายเมือง เป๋นหนี้พระราชามหากษัตริย์ ในฐานะตี้เฮายังหนุ่มยังน้อยอยู่ เถิงจะอายุนักก็ยังหนุ่มอยู่ ชาติวุฑโฒ ผู้เจริญในชาติตี้เกิดสูง วัยวุฑโฒ ผู้เจริญในวัยอายุสูง คุณวุฑโฒ มีคุณสมบัตินัก มีคนเคารพนับถือนัก อันนี้เรียกว่าคุณวุฑโฒ ผู้เจริญในคุณธรรม เตื้ออายุหนุ่มอยู่ก็จ๋ำเป๋นจะต้องไว้ อายุแก่แล้วจ๋ำเป๋นต้องไว้อายุตุ๊หนุ่ม เพราะเขามีคุณธรรม บวชตั้งแต่น้อยๆ มาจ๋นเฒ่าจ๋นแก่จ๋น 60 70 บ่ได้เป๋นพ่อครู บ่ได้เป๋นเจ้าคุณ แต่ว่าเจริญด้วยวัย เปิ้นอายุ 30 ป๋ายได้เป๋นเจ้าคุณเป๋นอะหยังแล้ว เพราะมีคุณสมบัติ คุณวุฑโฒ หมู่นี้เป๋นต้น ฝากฝังไว้เน่อ ปี้น้องตังหลาย บ่ใค่หื้อเปิ้นมาใจ๋บ่อย เป๋นหนี้เปิ้นก็เอาหื้อเปิ้นเหีย หื้อเปิ้นใซ้เปิ้นเหีย ปี้บ่มีเป๋นดังอั้นก็บ่ต้องไปยืมของเปิ้น เปิ้นก็ฮัก เปิ้นก็ห่วง เปิ้นจ้วยเหลือเฮาแล้ว เฮาก็ต้องมีน้ำจิตน้ำใจ๋จ้วยเปิ้น วันนี้จะเอากำตี้ว่า สิ่งตี้ควรหลีกทางให้ไกลตี้สุด ตี้กำว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อได้แสนโยชน์ คนพาล วันนี้มีกำออกมาแถมใหม่ๆ ตี้ได้ไปค้นคว้าศึกษาเล่าเรียนมา จะเอามาเสนอหื้อปี้น้องตังหลายได้ฟัง ถ้าเฮาหลีกเลี่ยงได้ควรหลีกเลี่ยงเหีย หลีกเลี่ยงให้ไกลตี้สุด ถ้าหลีกเลี่ยงบ่ได้ จ๋ำเป๋นจ๋ำใจ๋ก็ปรับตั๋วเก่าเฮาเหีย สิ่งตี้ควรหลีกเลี่ยงให้ไกลมีอยู่หกอย่าง นึ่ง ถิ่นตี้ไม่อุดมสมบูรณ์ ถิ่นตี้ไม่อุดมสมบูรณ์ นึ่ง ถนนก็บ่ดี สอง น้ำก็เขียม สาม ไก่กาด ต้องก๋านอะหยังง่ายๆ บ่ได้ สี่ ไก๋นักปราชญ์ ไก๋บัณฑิต ผู้ฮู้ ผู้ฉลาด จะถามหยังใผ ใผก็บ่ฮู้ เต้าใดเต้ากั๋น ห้า ไก๋ ก๋ไฟ ไฟฟ้าบ่เข้า อันนี้เปิ้นฮ้องกั๋นว่าสถานตี้บ่อุดมสมบูรณ์ น้ำก็บ่ดี ดินก็บ่ดี อากาศก็บ่ดี ไก๋โฮงเฮียน ไก๋วัด หมู่นี้จื้อว่าสถานตี้บ่สมบูรณ์ ถ้าใค่อยู่ก็ไปอยู่ตี้เปิ้นสมบูรณ์ อย่าไปละไฟแล้วไปเป่าหิ่งห้อย ไปจากสถานตี้เจริญเจริญแล้ว ไปหาตี้บ่เจริญ อย่างกับปู่พราหมณ์ตุ๊จก อยู่เมืองสาวัตถี เมืองอุดมสมบูรณ์ หนีไปอยู่เมืองกลิงกราช เมืองตี้แห้งแล้งกั๋นดาร ชะตากรรมก็เลยตกตุ๊กข์ได้ยากตลอดจาติ ใผใค่อยู่ตี้ดีๆ นั้น นึ่ง อยู่ใก้วัด ใก้บัณฑิต ใก้นักปราชญ์ ใก้ผู้ฮู้ผู้ฉลาด อยู่ใก้วัด สอง อยู่ตี้มีน้ำ สาม ไฟฟ้าเข้า สี่ ห้องน้ำห้องส้วมมี แล้วก็ ห้า สถานตี้ใก้กาด พยายามเซาะหาตี้อุดมสมบูรณ์ หมู่ขายแรงงานต่างชาติมาบ้านเฮา เพราะว่าบ้านเปิ้นบ่อุดมสมบูรณ์เหมือนบ้านเฮา คับแคบใจ๋ บังคับผูกเข็ญ สารพัดอย่าง บ้านเฮานี้อุดมสมบูรณ์ มีน้ำประปา มีน้ำแม่ มีน้ำใจ๊ มีไฟฟ้า มีกาด มีใก้วัดใก้วา จะทำบุญทำตานตี้ไหนเมื่อใดก็ได้ ใก้บัณฑิต กับอกกับใจ๋หยังปรึกษาหารือเปิ้น เปิ้นจะบอกหื้อ อันนี้เรียกว่าถิ่นที่ไม่สมบูรณ์ ควรหลีกให้ไกล สอง มิตรที่ชั่ว คือมีเปื้อนมีฝูงตี้บ่ดี ปาไปตางตี้บ่ดี อันนี้ก็ควรหลีกให้ไกล สาม ตระกูลที่เสื่อมเสีย ตระกูลนั้นเป๋นตระกูลตี้เสื่อมเสีย ก็หื้อหลีกไก๋ๆ อย่าไปใก้ เปิ้นว่าเสือเน่อ มันขบคนเน่อ ก็ไปไหว้อยู่ เอาเป๋นพระเจ้า หันกงจักรเป๋นดอกบัว ก๋ำตด บ่ก๋ำขี้ อันนี้ฮ้องกั๋นว่าตระกูลตี้เสื่อมเสีย ไปอยู่ตวยก็เลยเป๋นตวยเขาไปเหีย ข้อตี้สี่ ญาติตี้ชั่ว ปี้น้องตี้บ่ดี ประพฤติผิดศีลผิดกฎหมายบ้านกฎหมายเมืองตลอดเวลา ข้อตี้ห้า ภรรยาชั่ว สามีชั่ว อันนี้ก็ควรหลีกทางหื้อไก๋ ข้อตี้หก ทาสชั่ว ทาสหมายเถิงคนใจ๊ เอากำในบ้านไปอู้หื้อเปิ้นนอกบ้านนอกจอง คนใจ๊ตี้บ่ดี เนี่ยก๋านดีตึกแต่ปากบ่ดี อันนี้หื้อหลีกไก๋ แถมนัยยะนึ่งก็มีคล้ายๆ กั๋น ภูมิประเทศที่ไม่สมบูรณ์ ความประพฤติไม่ดี ภรรยาทุศีล แม่น้ำที่ไม่ดี ทรัพย์ที่ได้มาจากการทุจริต โภชนาอาหารไม่ดี อันนี้ก็ควรหลีกทางให้ไกล เปื้อย้ำหื้อปี้น้องตังหลายจะไปอยู่ตี้ไหนกิ๋นตี้ไหน เมาป้อจาย บ้านอยู่ตี้ไหน จองอยู่ตี้ไหน ใค่ได้มาเป๋นผัว เมาแม่ญิง ใค่ได้มาเป๋นเมีย หื้อผ่อลุ่มภูมิลำเนาของบ้านของจองก่อ ถ้ามีลักษณะเช่นนี้นั้น หื้อย้างเหียก่อน อย่าไปไปใก้เตื้อ เซาะหาตี้อุดมสมบูรณ์ ตี้บ่สมบูรณ์ มีมิตรชั่ว ตระกูลเสื่อมเสีย ญาติชั่ว ภรรยาสามีชั่ว และก็ทาสชั่ว อันนี้หื้อหลีกเลี่ยง ภูมิประเทศที่ไม่สมบูรณ์ ความประพฤติไม่ดี ภรรยาสามีทุศีล แม่น้ำไม่ดี ทรัพย์ที่ได้มาจากทุจริต โภชนาอาหารที่ไม่ดี หมู่นี้หื้อหลีกเลี่ยง วันนี้เอามาเปาะกั๋น อันไหนหกข้อหกข้อมาเปาะกั๋น หื้อปี้น้องตังหลายพยายามหลีกเลี่ยงสิ่งเหล่านี้ เอาหวังความเจริญ ฟังวิทยุ ก็ฟังก้าเพลง พอตุ๊เจ้าเตสน์มา ปิดเหีย บ่ฟังสักกำ หมู่นี้เป๋นต้น ควรหลีกเลี่ยง หลีกเลี่ยง หื้ออยู่ถิ่นฐานตี้สมบูรณ์ มีน้ำมีท่าอุดมสมบูรณ์ มีไฟฟ้าเข้า มีหนตางดี มีกาด มีบัณฑิตนักปราชญ์ หมู่นี้ควรจะคบหาสมาคม ควรจะอยู่สถานตี้ใก้ๆ สถานตี้นี้ สถานตี้สมบูรณ์นั้น เกยได้ยินตุ๊เจ้าตังป่าซางละปูนเปิ้นว่า เปิ้นนิมนต์ไปวางศิลาฤกษ์จะสร้างวัด กว่าตี้จะวางศิลาฤกษ์ได้นี่ต้องเตี้ยงคืนปู้นก่อน บ่ายโมง ฝรั่งมันหลับเหียก่อน มันจะมาหันต๋ามเตียนโยกๆ ยากๆ อย่างบ้านเฮานี่ มันบ่เล่นตวย มันกั๋วไฟ ต้องเอาเมื่อคืนปู้นก่อน เพราะว่ามันหลับแล้วก่อน จึงจะวางศิลาฤกษ์ จุดเตียนได้ เปิ้นเคร่ง กฎหมายเปิ้นเคร่ง หรือบ้านเฮา จะแป๋งเฮือนสักหลังนี่นะ ฟังดีๆ เน่อ กาว่าใค่ไปอยู่อเมริกาเนี่ย ใค่ไปอยู่ประเทศนั้นประเทศนี้นะ มันตุ๊กข์เลย เฮาก็จะแป๋งเฮือนสักหลังนี่ บ่ใจ้ว่ามีเงินนะแป๋งได้ นึ่ง จะต้องมีถนนหนตางเข้าแผว เวลาเกิดไฟไหม้ใต้ลามากา เกิดเจ็บเป๋นเย็นอุ่นมา รถพยาบาล รถดับเพลิงเข้าง่าย นึ่งนะ สอง ไฟฟ้าเข้าเถิง ไฟฟ้าเข้าบ่เถิง บ่หื้อแป๋งเฮือน อย่างบ้านจัดสรรอย่างต่างๆ เนี่ย สาม น้ำประปา หื้อเข้าเถิงหมด สี่ ต้อส้วม เปิ้นบอกว่าเปิ้นบ่ใจ้แป๋งอย่างเฮา ของใผของมัน ส้วมเก้าหลัง 10 หลัง เอาไปรวมกั๋นตี้เดียว อุจจาระไปรวมกั๋นตี้เดียว บ่ใจ้หลุมใผหลุมมันอย่างของเฮา แล้วต่อไปนั้นต้อแก๊ส ต้อแก๊สนี่ก็บ่ใจ้ใจ๊ถังใผถังมัน มันอันตราย ขนาดเมืองฝรั่งตุ๊กข์ยากลำบากลำบนเฮาขนาดไหน จะแป๋งอะหยังบ่ใจ้ง่ายๆ เพราะกฎหมายได้บัญญัติไว้อย่างอั้น เพราะฉะนั้นในธรรมตี้ตุ๊ลุงนำมาเสนอนี่ก็ขอหื้อเซาะตี้มันเรียบร้อยเหียก่อน ใก้ผู้ฮู้ผู้ฉลาด ผู้เป๋นบัณฑิต ฮู้กฎฮู้หมาย ไปปรึกษาหารือเปิ้น เปิ้นก็จะหื้อกำแนะนำ อันนี้คือตี้สมบูรณ์ ใก้น้ำ มีน้ำ มีถนน ไฟฟ้า มันอยู่ไก๋แต่ก็ลำบากลำบน สอง คบแต่คนดี อันนี้อยู่ได้ สาม ตระกูลตี้เปิ้นอวดเปิ้นอ้างพ่อง นามสกุลดีพ่อง อันนี้ควรไปอยู่ นามสกุลบ่ดีจะไปเอามาเป๋นเจื๊อ ตระกูลตี้ชั่ว เสื่อมเสีย ญาติปี้น้องตี้เข้าวัดเข้าวา หุมกิ๋นหุมตาน หุมจ้วยเหลือปี้น้องสิบซาวจาวบ้าน อันนี้ก็ควรอยู่ตี้หั้น อันบ่เข้าวัดเข้าวา บ่เข้าใผออกใผ แน่ก็อย่าติเตียนนินตาอิจฉาริษยาเปิ้น อย่าไปใก้ อยู่บ่ได้ พยายามหาญาติตี้ดี แล้วก็ข้อตี้ห้านี่ ผัวก็ดี เมียก็ดี ป้อจายก็ดี แม่ญิงก็ดี ควรจะอยู่ตี้หั้น ข้อตี้หก คนใจ๊ตี้มันซื่อสัตย์สุจริต บ่คดในข้องอในกระดูก อันนี้ควรจะสนับสนุน ควรอยู่ แล้วก็แม่น้ำดี ไหลตลอดปี๋ตลอดแล้ง บ่ขาดบ่แห้ง แล้วก็ทรัพย์สมบัติตี้ได้มาโดยสุจริต หากิ๋นโดยสุจริต ข้าวป๋าอาหารตี้ดี มีธาตุ มีแร่ มีธาตุ มีวิตามิน หมู่นี้เป๋นต้น วันนี้ได้นำมาเสนอหื้อปี้น้องตังหลายฟัง เปื้อเฮาจะได้ตั้งเนื้อตั้งตั๋วตี้ดี แล้วก็อยู่บ่มีความตุ๊กข์ยากลำบากใจ๋ อยู่อย่างมีความสุขในจีวิต บ่ขัดข้องหยัง อยู่บ่ดายบ่ดาย อดได้ก็อดเอาเหีย จะไปก่อเรื่องก่อราวหยังขึ้นมา จะไปก่อเรื่องก่อราวขึ้นมา อดได้ก็อดเอาเหีย บ่ทะเลาะเบาะแว้งกั๋นนะ แล้วกั๋นไปเต๊อะ อันนี้จื้อว่าเฮาบ่ก่อเรื่องก่อราว อันนี้ได้นำมาเสนอหื้อปี้น้องตังหลายได้ฟังว่าเปื้อเฮาจะอยู่กั๋นอย่างมีความสุข บานหวานใจ๋ บางคนนี่เซาะหาก้าเรื่อง อย่างตี้เกยว่าหื้อฟังน่ะ กิ๋นข้าวตวยเมียก็คาบใดก็ติหมด วันนี้เผ็ด วันนี้เก็ม ถ้าบ่ได้ตินี่มันเซาะเรื่อง มันก่อเรื่องขึ้น วันนี้ขม วันนี้หืน วันนี้ฝาด แก๋งบ่สุก จ่มหื้อเมีย คนเยียะก็เยียะหิมต๋าย เข้าเต๋าไฟยามฮ้อนสำหาย ปุโธ่ เฮาลองเข้าไปกะ ฮ้อนอากาศยังบ่ปอ ฮ้อน มอบให้ปอดีก็อนุโลมกั๋นไปเหีย บ่ถ้าก่อเรื่องขึ้นมา บางรายนี่เซาะก่อเรื่อง แก๋งเผ็ด ด่าเผ็ด ด่า น้ำพริกมันเผ็ดก็ฮู้อยู่ จินักลงไป แล้วก็เดือด พริกง่าว น้ำพริกง่าวนี่ เผ็ดง่าวนี่ เอ๊ะ คนต๋ำน้ำพริกหื้อกิ๋นก็อดบ่ได้แล้ว ก็สูใส่ง่าว รวมมันก็เผ็ดง่าวอะ เนี่ย กั๋นเดียวก็ขล่มต้มตั้ม กั๋นตกอะหยังฟุ้งฟะฟุ้งฟายหมด ปอจะเป๋นแนว หื้อปี้น้องตังหลายได้ฟัง นำไปกึ๊ดพินิจพิจารณา ตี้ไหนมันแห้งแล้ง ล้ำไปก็อยู่ก็บ่ม่วน แห้งแล้งธรรมชาตินี่ยังว่าได้นะ อย่างตึงวันตึงวันเนี่ยแห้งแล้ง ฝนบ่ตก รอแถมสักเดือน หลังวิสาขะแล้วมันก็ตกลงมาละ ความฮ้อนมันก็หายไปละ ฝนตกลงมาจุ่มเย็นขึ้นมา ฝนตกเข้าตกเข้าก็มีหยุด หนาวขึ้นมาแถมละ หนาวใบ้หนาวบอดก็มีความฮ้อนขึ้นมาได้ แต่แหะ ความแล้งน้ำใจ๋นี่กะ อันเนี้ยสำคัญนัก รอยวันรอยคืนบ่ฮู้จะเสี้ยงสักเตื้อ บ่เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บ่เกรงอกบ่เกรงใจ๋ใผ ผัวก็บ่เกรงใจ๋เมีย เมียก็บ่เกรงใจ๋ผัว ลูกศิษย์ลูกหาก็บ่เกรงใจ๋ครูบาอาจ๋ารย์ เซาะหาเรื่องใส่อยู่ตลอดวัน ครูบาอาจ๋ารย์ก็บ่เกรงใจ๋ลูกศิษย์ลูกหา นายจ้างกับลูกจ้างก็บ่เกรงใจ๋กั๋น ใผเยียะจาใดก็เยียะ เมื่อนายอยู่หั้นเยียะก๋าน พอนายออกไปกำเดียวก็ย้างละ หมู่เนี้ยมันไว้ใจ๋บ่ได้ จะไปแล้งน้ำจิตน้ำใจ๋ เปิ้นตัดรายได้ของเฮา เฮาก็โกรธ เฮาตัดงานของเปิ้น เปิ้นก็โกรธอย่างเดียวกั๋น คนเฮานี่บ่ว่าใผ บ่ว่าคนจาใด หัวใจ๋ห้อยตี้เดียวกั๋น เอาละเน่อ ปี้น้องตังหลาย ตุ๊ลุงได้อู้มาเกิ่งชั่วโมงละ ใผขัดข้องหมองใจ๋อย่างตี้ไหน ใค่อู้กับตุ๊ลุง อันตี้ตอบกำถามนะ ตอบบ่ได้ละ เพราะว่ามันยาวล้ำไป ตี้ว่าสถานตี้บ่ควรอยู่ ถ้าใผตอบได้ก็เก่งนักแก ถ้าตอบบ่ได้ก็บ่เป๋นหยัง มันตึงหกข้อก่อน หันอกหันใจ๋ เอาว่าหื้อฟังแล้วก็จะได้นำไปปฏิบัติบ่ได้ บ่ได้ว่าหื้อใผคนนั้นคนนี้เน่อ ว่าหื้อตึงหมู่ เอาใส่ใจ๋จิตใจ๋ของใผของมัน 121058 โทรศัพท์มาอู้กับตุ๊ลุง ได้สบายใจ๋ ต่างคนต่างอู้กั๋น เปื้อจะได้พิสูจน์ว่า อู้ไปตึงเมื่อเจ๊าเนี่ย ใผฟัง ฟังพ่อง บ่ฟังพ่อง แล้วมีสาระมีประโยชน์ หื้อโอกาสเกิ่งชั่วโมง จะได้ปรึกษาหารือกั๋น 121058 เน่อ ตะกี้โทรมาหลุดไปเหียละ เมื่อ ฮัลโหล ดีครับ หวัดดี ลุงครับ ครับ ใค่ถามปัญหานี่นะครับ เออ ถามกับตุ๊ลุงแหละ ถามว่า ก๋านใส่เตียนขันศีลนี่เปิ้นใส่กี่เล่มฮะ โอ้ เปิ้นบ่มีก๋ำหนดเฮ้ย ฮะ ใส่เตียนขันศีลนี่นะ ครับ ใส่กี่เล่มได้เนาะ เออ ถ้ามีห้าเล่มก็ขอศีลห้าก็ใส่ห้าเล่ม ครับ ถ้าบ่มีเถิงห้าก็ใส่เล่มเดียวก็ได้เน่อ ครับ เปิ้นบ่มีก๋ำหนดเฮ้ย ก็ได้เฒ่าแก่ว่า เออ ไอ้อันตะกี้นี่ก็ นี่มันมีก๋ำหนดลูกเนาะ เออ เปิ้นบ่ได้ก๋ำหนดไว้เฮ้ย ครับ ครับ บ่เหมือนอย่างอื่น ครับ ถามตะกี้ครับ เออ ยินดีเน่อ ครับ ครับ ยินดีเน่อ ใส่กี่เล่มก็ได้ ขันขอศีลนี่ ฮัลโหล ฮัลโหล กราบเจ้า เออ ครับ ฮะ สาระดีก่า ฮะ ฟังแล้วชื่นใจ๋ อ๋อ ฟังแล้วชื่นใจ๋ เจ้า สาระดีนักๆ เลย เออ ถ้าเยียะเถิงวันนี้ม่วนอกม่วนใจ๋ เออ ม่วนอกม่วนใจ๋แหละ สบายใจ๋ เออ นี่บอกหื้อคนตังหลายแล้ว บอกว่า 6 โมง เออ เน่อ เออ บอกหื้อ พระกับตุ๊ลุง เออ โอ้ พอฟังไปเต๊อะตึงม่วน เออ เนาะ เพราะคนเฮาบ่ดีจะเป๋นคนดีไปได้ก็เพราะตุ๊ลุงนั่นเน่อ เออ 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 เพราะอันนี้แต่ก่อนนี่ซุ่มซ่ามจะเป๋นบ้าเป๋นวอ บ่าเดี่ยวนี้ โอ้ ได้ฟังนี่ตึงวัน ใผถ้าว่าหยังสักอย่าง เออ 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 ว่าหยังบ่สนใจ๋หยังสักอย่าง เออ แต่ว่าเต๊อะ มันอยู่ตี้เฮาหมด จ้า เริ่มต้นตี้เฮา ยุติตี้เฮา แต่ก่อนนี้ก็ตึงใค่อะหยังเปิ้นว่าผิดหูหน่อย เออ ตึงใค่เอาพ่อง บ่าเดี่ยวนี้บ่ใค่สนใจ๋แล้ว โอ้ ดีแล้วเน่อ ดีแล้วเน่อ เขาว่าหยังบ่ดีก็เข้าหัว เออ นั่นกะ ตัวเขา เออ เนาะ เฮาบ่สนใจ๋ เฮาบ่ต้องฮับเนาะ เออ บ่ฮับ เปิ้นก็เปื้อของมาโยนหื้อเฮานะ เออ เฮาบ่ฮับ มันก็ตกใส่แต่เขาเหมือนกั๋นนะเนาะ เออ เออ แม่นเนาะ แม่นเนาะ ย้อนใส่ฝานะเนาะ เออ เออ ย้อนสะท้อนใส่เขาเนี่ย เออ เอาปัญหาเนาะ เจ้า โชคดีเน่อ เออ เขาตอบไปแล้ว เขาตอบไปแล้ว เออ เคี้ยวบ่ล่อนก็เคี้ยวขำ จื้อคำเขียว เออ เอาแถมเน่อ ถ้าใผบ่ถาม ตุ๊ลุงจะถามเน่อ สีอะไรที่มดชอบกิน มดชอบกินสีอะหยัง ใผตอบได้ลองตอบมาลอ สีอะไรที่มดชอบกิน ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ สีน้ำตาลเจ้า น้องพิมพ์เหรอ เจ้า สีน้ำตาลเนาะ เจ้า ถูกต้องแล้วเน่อ เจ้า ลูกเจ้าก่อวันนี้ วันนี้ลูกฝายเจ้า เออ ลูกฝายไปเหีย ยินดีเน่อ เจ้า เออ เอา ใผยังบ่ลุก ลุกเหียเน่อ ฝายแล้วนะ 6 โมง 40 นาทีแล้วบ่าเดี่ยวนี้ วันนี้วันจันทร์เน่อ ไปเยียะเวียกเยียะก๋าน ลุกเน่อ ลุกเน่อ ฮัลโหล กราบนมัสการเจ้าตุ๊ลุง เออ ขอตอบสิ่งที่ควรหลีกเลี่ยงให้ไกลที่สุดเจ้า อ๋อ อันบ่ เจ้า โอ้ จ๋ำได้หมดแหละ เจ้า เออ นึ่ง นึ่ง ถิ่นที่อยู่ เออ ที่ไม่อุดมสมบูรณ์ เออ ที่ไม่อุดมสมบูรณ์ สอง มิตรที่ชั่ว มิตรชั่ว เออ มิตรชั่ว เออ ตระกูลที่เสื่อมเสีย เออ สาม สี่ ญาติที่ชั่ว เออ เก่ง เก่ง ภรรยาและสามีชั่ว ชั่ว เออ หก หก ทาสชั่วหรือคนรับใช้ชั่ว เออ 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 เจ้า ทาสชั่ว คนรับใจ๊นี่เนาะ เจ้า เออ ตี้ไหนอะ เสาหินหนองหอย อ๋อ เจ้า เสาหินหนองหอย เจ้าเก่าเนาะ เจ้า บ่ใจ้คนตี้เปิ้นไปนั้นบ่ใจ้ เออ เจ้า บ่ใจ้ แถมตี้เนาะ แถมตี้นี่ เออ เจ้า ก็ว่าเสียงผิดไป เจ้า ยินดีเน่อ เจ้า เออ บุญฮักษา กราบขอบพระคุณเจ้า เอา เออ ดีมาก ดีมาก จ๋ำได้เถิงหกข้อ พยายามหลีกเลี่ยงเน่อ เอา ใผบ่ถาม ตุ๊ลุงจะถามเน่อ ใผตอบได้พ่อง อ้อ ใผตอบได้พ่อง อ้อ สีน้ำตาล ตอบไปแล้ว ตอบไปแล้ว ไส้ยาวกว่าตั๋ว บนหัวเผาได้ ไส้ยาวกว่าตั๋ว บนหัวเผาได้ อะหยังอ้อ ไส้ยาวกว่าตั๋ว บนหัวเผาได้ เผาเป๋นไฟเลย อะหยังอ้อ ไส้ยาวกว่าตั๋ว บนหัวเผาได้ 121058 ฮัลโหล เจ้า ตุ๊ลุง เออ อันจะตอบปัญหาค่ะ เออ ตอบปัญหาตุ๊ลุงแหละ เจ้า เจ้า อันเป๋นนั้น เดี๋ยวก่อนนะ จะมากึ๊ดบ่ ตี้เฮาใจ๊สมัยแต่ก่อนนะเจ้า ไส้ยาว กลมอะเจ้า ฮะ กลมอะเจ้า ไส้ยาวกว่าตั๋ว หัวเผาได้นะ กลมแม่นก่อเจ้าตุ๊ลุง กลม เจ้า กลมก็ได้ ถูกต้องก่อ ถูกก่อเจ้า เออ เตียนไขก็ถูก กลมตี้มันมีไส้มันมีเนาะ เออ เออ กลมตี้ขี้สายนะ จากขี้สายมันน่ะ เออ ถูกต้องเน่อ เจ้าตุ๊ลุง เออ เ ตี้เกยโทรมานะอย่า เกยโทรมาเจ้า ตี้ไหนก็ สันผักหวานเจ้า เออ โอ้ สันผักหวาน หางดง เจ้า อันวันนั้นได้ยินเขาว่าตุ๊ลุงมาตี้ต๋องกายเนาะ นะ แต่โอ้ เสียดายบ่ได้ไปสักกำเจ้า ต๋องกายก็ไป เจ้า ไซมูลก็เจ้า ไซมูลก็ไป เจ้า ว่า โอ้ เขาว่าตุ๊ลุงทองเปิ้นมา โอ้ บ่ได้ไปสักกำ เออ เสียดายนัก นั่นกะ เจ้า ต๋องกายนะมันบ่ไก๋เต้าใดเนาะ บ่ไก๋เจ้า ไซมูลก็บ่ไก๋ ไซมูลก็ใก้ๆ กั๋น ใก้ๆ กั๋นหั้น เจ้า เจ้า อันบ่มี โทรมาตอบปัญหาบ่ได้เจ้า โชคดีนะ เจ้า อ้าว เจ้า โชคดี อ้าว โชคดี ถามอย่างตี้อ้ายเปิ้นถามเมื่อกี้ว่า อันขันศีลเนี่ยใส่เตียนกี่เล่มก็ได้ ถามมาเต๊อะ ตุ๊ลุงจะอธิบายหื้อ เออ จะได้อธิบายหื้อฮู้ หื้อเข้าใจ๋ คนถามคนเดียวแล้วฮู้หลายคน อะโหล สวัสดีครับ โอ้ น้องอาร์ม ครับ น้องอาร์มถามหยัง ขอถามปัญหาครับ เออ ถามว่าจะใด ถามว่า เขียวชอุ่ม อุ้มสวย ไม่มีใบ มีแต่เมล็ดครับ เออ แล้วหื้อใผตอบ ใครตอบก็ได้ครับ ตุ๊อุ๊ยตอบได้ก่อ ใครบอกหื้อตุ๊อุ๊ยตอบครับ ตุ๊อุ๊ยฮู้แล้ว เออ อ้าว ใผตอบได้ตอบมาเน่อ เขียวชอุ่ม พุ่มสวย ไม่มีใบ มีแต่เมล็ด ใผตอบได้ตอบมาเน่อ เขียวชอุ่ม พุ่มสวย ไม่มีใบ มีแต่เม็ด อ้าว ใผตอบได้ตอบมาเน่อ เขียวชอุ่ม พุ่มสวย ไม่มีใบ มีแต่เม็ด ฮัลโหล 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 นมัสก๋านเจ้า เออ อันนี้โยม ข้าเจ้าอยู่หนองหมูเจ้า อ๋อ หนองหมู จะตอบปัญหาละอ่อนนะเจ้า หนองหมูละปูนน่ะ เจ้า เออ บ่เป๋นหยังกะ หนองหมูอะ เจ้า อยู่หนองหมูน่ะ วัดเจตวันหนองหมูเลย เออ อู้ยองมันได้อะ เจ้า เออ บ่อู้ยองแล้วเจ้า เออ ฮะ เป๋นหยังบ่อู้ยอง เป๋นนั้น บ่ใจ้ยองเจ้า เออ บ่ใจ้กะ เจ้า เออ อู้เมืองกำเนาะ อู้เมืองเจ้า อู้กำเมืองเนี่ย จะตอบปัญหาละอ่อนนี่นะ เออ เจ้า ตอบ น้องป๊อป ตอบว่าใหญ่ เออ น้อง เขียวชอุ่ม กุ้มสวรรค์ ไม่มีใบ มีแต่เม็ด เออ คือฝนเจ้า เออ เม็ดฝนเนาะ ฝนตก เออ บ่มีใบอะ มีแต่เม็ด เออ เขียวชอุ่มก็คือฟ้าเจ้า เออ ถ้าจะทายละอ่อนกำเน่อ เออ ถามละอ่อน อ่ะ ลมพัดไหวบ่เหมือนหางก๋อยก้น อะหยังก็ ลมพัดไหวบ่เหมือนหางก๋อยก้น ลมพัดไหว เจ้า แล้วหยังนะหมอ บ่เหมือนหางก๋อยก้น ลมพัดไหวบ่เหมือนหางก๋อยก้น เจ้า ลมพัดไหวบ่เหมือนหางก๋อยก้น เจ้า เออ ใผได้ตอบมาเนาะ ตุ๊ลุงฟังตึงวันนะเจ้า โอ้ บ่ ฟังตึงวันแล้วก็กดบ่ตันเจ้า เออ ยินดีเน่อ เจ้า เอาหนองหมูปู๊นก่อน ยินดีเน่อ เออ ใผตอบได้ตอบมาเน่อ อะหยังฮู้ บ่ไหวก๋อยก้นหยังฮู้ ใผตอบได้ตอบมาเน่อ ลมพัดไหว บ่ไหว บ่หวั่นไหวก๋อยก้น อ้าว ตอบมาเลย ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ จะถามปัญหาเมื่อตะวาเจ้า ถามว่าจะใด อยากแต่ยังไม่มีชอบนะเจ้า อ๋อ แต๊เนาะ ไอ้หยังเหรอ ดาบแต่ยังไม่ยิงชอบเจ้า เออ ดาบอะหยังแม่ญิงชอบ เจ้า เขาว่าดาบตำรวจเนี่ย แม่นว่า บ่ใจ้เจ้า บ่ใจ้เด้อกา เจ้า เออ คือคนอื่นตอบเนาะ เจ้า ดาบอะหยังแม่ญิงชอบ ใผตอบได้ตอบมาเน่อ ดาบตำรวจบ่ใจ้วะ ดาบอะหยังแม่ญิงชอบ ใผตอบได้อ้อ 121058 แม่ญิงชอบดาบอะหยัง ถ้าใผตอบบ่ได้ ตุ๊ลุงจะถามเน่อ สี่ตี๋นเดินมาหลังคามุงเข็ม สี่ตี๋นเดินมาหลังคามุงเข็ม สี่ตี๋นเตียวมาหลังคามุงเข็ม ใผได้ตอบมาเน่อ น้องพิมพ์ น้องอาร์ม น้องป๊อป น้องบิว ลักปิ้งเอ้ย สี่ตี๋นเดินมาหลังคามุงเข็ม ฮัลโหล นมัสการเจ้า เออ แม่นเจ้า เลยแม่นนะเนาะ เจ้า เออ แม่น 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 ยินดีเนอะ เจ้า นมัสการเจ้า สี่ตี๋นเดินมาหลังคามุงเข็ม คือแม่น แล้วใผจะอู้กับตุ๊ลุงแถมอ้อ อู้มาเน่อ เมินๆ วันไหนก็อู้กั๋นเตื้องกั๋นเตื้องก็ม่วนอยู่เน่อ สบายใจ๋ ฮัลโหล สวัสดีครับ เออ ลองก๋องข้าวบ่ ครับผม แล้วละงาน แล้วละครับ เออ อันยังเก่งอย่างนะ สี่ตี๋นเดินมาหลังคามุงเข็มนะ เออ แม่นอีกอะ เออ แม่น ก็ตอบไปแล้วอะ ตอบไปเหแล้ว เออ มันตันเปิ้นน่ะเนาะ ครับผม เออ ตันอะ เออ เต้นตอบสักคำครับ เออ เรียบร้อยแล้วก้างานปอหลวง ครับ เออ วันนี้เก็บอยู่ก่ะ ฮะ เก็บโคอยู่ก่ะเนี่ย เก็บโคอยู่ โอ้ ขี้นี่แหละเนาะ ครับผม อ่ะ ละอัน คนตานเก่าอะเนาะ ครับผม เปิ้นปู๋จาไปพ่องวะ มีพ่องอะครับ เออ เขาได้ครอบได้โคนักอะเนาะ เป๋น ครับ ตู่ พระเจ้าจะไหว้พระโตยตุ๊ลุงอยู่เจ้า เออ ไหว้พระเจ้าอะ ครับ เออ ดีเนอะ ครับผม ไหว้ตึงวันตึงวันก็ แถมหน่อยก็ไหว้คนเดียวได้แหละ ครับผม เออ เออ โชคดีนะอ้ายเนอะ ครับผม บุญฮักษา ครับ บุญฮักษา สี่ตี๋นเดินมาหลังคามุงเข็มคือแม่น แม่น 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 ฮัลโหล ฮัลโหล เออ ตุ๊ลุงนะ ครับ เออ ตุ๊ลุงขอถามครับผม โอ้ ถามตุ๊ลุงน่ะ ครับ เอาละ ถามมา เออ บัดเดี๋ยวนี้มีฮิมบ้านนี่น่ะ ฮะ ตุ๊ลุง เออ อันบ้านเปิ้นต่ำว่ะ เออ เออ แล้วเปิ้นอันจะโถมขึ้นไปอย่าบุบหน้าต่างนี่นะ บ้านต่ำ หน้าต่างแล้วก็โถม ยกหน้าต่างขึ้นว่ะ ดั้งมันต่ำก็จะต่อดั้งขึ้นว่ะ เปิ้นว่าบ่ดีกะ โอ้ ต๋ามตี้หันมานี่ บ่ค่อยดีนะเว้ย เออ บ้านต่ำนะ เออ เออ จะโถม เออ โถมมันยกหน้าต่างขึ้นน่ะตุ๊ลุง โถมปื้น โถมปื้นกั๋นล่างนะ โถมปื้นข้างล่างนะ เออ แล้วก็ยกหน้าต่างมันสูงหน่อย มันต่ำอ่ะ บ่ใจ้ยกเสาเฮือนกะ เออ แล้วเสามันต่ำต่อขึ้น เขาเรียกมันมีนี่หลังศูนย์นี่นะ หลังศูนย์การศึกษาเนี่ย เออ แล้วบ่ตันได้อยู่สักกำ ต๋ายไปเหียลง เป๋นตำรวจน่ะ เออ เขาว่ามันคืดกะฮะ เปิ้นว่าอั้นนะ เออ เปิ้นว่ากั๋นอั้นนะ ตุ๊ลุงบ่ใค่รับรองเน่อ ฮะ ตุ๊ลุงบ่หื้อความหันหยังเน่อ เอา ถ้ามัน เปิ้นเอาตุ๊เจ้ามาสวดมาหยัง มันก็จะดีว่ะ เขามาถามหลายคนแล้วนะตุ๊ลุง ตุ๊ลุงบ่หื้อความหันนะเว้ย หันมาหลายรายแล้ว แต่ บ่ค่อยดีเท่าใด บ่ดีเนาะ เออ เป๋นบ้าก็มี เป๋นบ้าก็มีตี้เขาเนี่ยนะ น่ะ เอาก็แล้วหลังศูนย์การศึกษานี่นะ มันตันได้อยู่สักกำ ต๋ายไปเนี่ย เออ เออ ต๋ายเป๋นหยัง อุบัติเหตุอะ โอ้ มันเตียวดุ้มๆ มันนึ่งปูนต๋ายจะน่ะตุ๊ลุง เออ น่าจะ เออ เป๋นตำรวจแถมซ้ำ เออ เออ อัน เปิ้นยังบ่เตะ อะ เป๋นดีเจียเนาะ เออ เปิ้นยังบ่เตะอะ แป๋งทำไม เออ บ่าเดี่ยวเมียเปิ้นก็อยู่จะนั่นเลย เออ แล้วก็บ่าเดี่ยวนี้เขาจะแป๋งแหมหลังแล้วมาถามผมนะ ผมก็นานเหมือนกั๋นนะ แล้วก็อัน เขาก็บ่จ้างว่าเนาะ เออ เป๋นเนี่ยอะได้ เออ ก็เปิ้นมาถามอันก็ว่าอัน แนะนำให้กะ ตี้หันมาแล้วมันบ่ค่อยดีเน่ออีกอะ เขาบอกแล้วมันบ่ค่อยฟังเว้ย เออ ก็บ่ฟัง ป่อยเปิ้นเต๊อะ น่ะ เออ เออ ครับ ก็เปิ้นบ่ฟังก็ป่อยเปิ้นเต๊อะ ถ้าเปิ้นฟังเปิ้นก็จะฟังอะ ตุ๊ลุงบ่ค่อย มีหลายรายแล้วนะ บ่ออกความคิดหยังสักอย่างอะ มัน เฮาจะไปว่าหื้อเปิ้น เปิ้นก็เสียเงินนักเนาะ ครับ บ่ว่าก็บ่ดีแต๊ ของอย่างนี้มันบ่หันกับต๋านะ เฮาจะ มันแป๋งมาแล้ว สักกำมันบ่ได้อยู่ตุ๊ลุง เออ นั่นกะ ผมก็หันนะ จิ้นคนเฒ่าคนแก่ จิ้นอี่ป้ออี่แม่มาก็หัน มันต๋ายเลย เออ ต่อจานหันเฮือนนี่นะ ต่อจานหันเฮือนเนี่ย เดี๋ยวนี้มันใส่จานดังมันต่ำหรอก มันตัดดังหรอก มันน่ากะ เออ ปล่อยเปิ้นเนี่ยของเปิ้นว่าก็หาเนาะ เฮาบ่เท่าไปว่าหยังเนาะ เออ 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 เนาะ มันหันแล้วมันก็ต๋ายแต๊เอ้ย เอา หันน่ากะ เออ ทำเป๋นบ่ฮู้บ่หันเนี่ย ตุ๊ลุงบ่หื้อความหันสักข้อสักคนนะ เรื่องนี้นะ ครับ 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 ต่อจานหันเฮือนเปิ้นจะว่าบ่ดี ครับ ครับ ถ้าเข้าอยู่ในธรรมะธรรมโมก็ไปทำอย่าง ต่อจานหันเฮือนนี่นะ ครับ แต่ว่าของเฮือนแต๊ๆ จานแต๊ๆ นี่ก็หันเฮือนนะ บ่ค่อยดีเต้าใดเขาเว้ย กิ๋นซ้ำยำเสี้ยง เออ มีเต้าใดก็ขายกิ๋นบ่ตกบ่เสี้ยง เนี่ย อันนี้มันต่ำเหรอลุง บ้านมันต่ำ หน้าต่างมันต่ำอะ บ่าเดี่ยวมันจะตุ๊บ แล้วจะก่อขึ้นยกหน้าต่างขึ้นเนี่ย 50 เซนน่ะ เออ ถ้าหลังคาต่ำ อี้ต่อนี่ขึ้นไปกะ ดังขึ้นไปกะ เออ เอา อันนี้หมอความหันเนาะ ครับ เออ เออ ถ้าเปิ้นบ่ฟังก็คือเปิ้นเนี่ยคนเดียวเปิ้น เออ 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 ถ้าเปิ้นฟังก็แล้วไป เออ ละปูนไว้เน่อตุ๊ลุง ฮะ อันนี้อยู่ละปูนไว้นะ โอ้ ละปูนมึงเหรอ เออ หลานอาจ๋ารย์สิงห์โน่นนี่นะ เอา เออ อาจ๋ารย์สิงห์นี่ดังเลยเนาะ เออ นามสกุลเดียวกั๋นนะ วรรณใสนั่นกะ ครับ ครับ เออ วรรณใสเนาะ ครับ เออ เออ ยินดีนะ ครับ บัดถ้า ครับ บัดถ้าออกความคิดความหันเนี่ย เปิ้นมาถามหลายเตื้อแล้ว เฮาก็บอกเปิ้นนะ แล้วเปิ้นก็บ่ใค่ฟัง เออ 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 เฮามาบอกหื้อเปิ้นแล้วลูก นั่นกะ เปิ้นบ่ฟังก็เรื่องของเปิ้น อันจั่งปึ๊ดปักกระตื้นพร้อมกั๋นลูก เออ ว่า เออ ว่า เออ วันนั้นได้ยินตุ๊ลุงว่ากำอยู่เนาะ เลยว่า เออ ว่าใค่นี่เต๊อะ เปิ้นฮู้เปิ้นหันมาแล้ว เปิ้นเยียะมาแล้วเนาะ ครับ เปิ้นว่าบ่ดี เปิ้นว่าบ่ดี มันยังเยียะอยู่นี่เนาะ เออ แม่น ก็แล้วแต่เปิ้นเนาะ เออ ก็มันดีเปิ้นไปว่าไว้เอ๋ เนาะ เนาะ ครับ ครับ มันบ่ดีนะ โชคดีนะ ครับผม เออ โชคดี โชคดี เออ อันนี้อู้ยาวไปหน่อย อู้ยาวไปหน่อย ฮัลโหล สวัสดีเจ้าตุ๊ลุงเจ้า เออ อันจะขอถามตุ๊ลุงหน่อยเจ้า เออ ถามมาแหละ ว่าอันพอดีน้องเปิ้นจะขึ้นเฮือนใหม่เนาะ เออ แล้วก็อันตี้แรกว่าจะนิมนต์ตุ๊เจ้าต๋นเดียวอี้นะเจ้า เออ อัน แล้วตุ๊เจ้าเปิ้นได้ยินว่า โอ้ คนต๋นนี้จะไปตวย ต๋นนี้จะไปตวย แล้วมันเป๋นสาม เจ้าว่าสามนี่มันบ่ใจ้ก้า บ่เปิงก้า อันส่วนมากนี่เปิ้นเอากี้นะ บ่เอากู้นะ จ้า ถ้า เจ้าว่าอันห้าดีกว่า ถ้างานมงคลนี่ เจ้า เอาต๋นเดียวก็ได้ สามก็ได้ ห้าก็ได้ เจ็ด เก้า 11 เจ้า 13 ได้หมดอะ อันนี้มันมีสามอะ มันว่าเอาสาม มี แต่ว่า สาม โอ้ สามมันบ่เปิงก้าเนาะ เปิง เป๋นหยัง บ่เป๋นหยังกะ เอาต๋นเดียวก็ได้ สามก็ได้ ตี้แรกว่าจะเอาต๋นเดียวละ อันพอดี เออ ตู้ตี้เปิ้นเกยกั๋นว่า เออ อันจะไปตวย เปิ้นก็ว่า คนนี้ก็จะไปตวยอะ เออ เออ เอาตึงสามนะ เออ ได้ ได้ แต่ว่าถ้าสามก็ยังบ่เอาห้าไปเลย เป๋นสิริมงคล เออ เออ เนาะ น่ะ เจ้าว่าอี้ดีกว่า หื้อมันเกินสี่ไปเนาะ เจ้า หื้อมันเกินสี่ไป เออ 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 เป๋นสิริมงคล พอดีมันเป๋นบ้าน อันแป๋งบ้านพักชั่วคราวบ่ได้ เออ ไปเตื้อมันแป๋งในสวนนะเจ้า เออ ซื้อสวนใหม่อะเนาะ เออ เออ เนี่ย บ่ใจ้ว่าบ้านตี้อยู่นะ เออ บ้านตี้อยู่ เออ หาอยู่ในเวียงนะเจ้า เป๋นหยัง เป๋นหยัง อันนั้นเอาห้าเดียวดีกว่าเนาะ เออ เอาห้าเดียวเนาะ เจ้าว่า โอ้ มันเป๋นสามเจ้าอย่างพวกนี้เนาะ มันได้สบายใจ๋ดะ เจ้า น่า เออ สบายใจ๋เนาะ เออ จริงๆ สามมันก็บ่เป๋นหยังกะ เป๋นหยัง เป๋นหยัง ก็สามมันน่ะกะดีอะ อ๋อ สามมันป้องกระแดงอย่างเมื่อก่อนเช้าน่ะกะ เจ้า ป้องกระแดง ถ้าสอง สี่ เออ หก แปด นี่เปิ้นถือ เออ นั่นมันถือเนาะ เป๋นอวะ เจ้า อวะมงคล อ๋อ ถ้าสาม สาม ว่าถ้าเอาสามก็เอาห้าไปเลย เออ เนาะ สาม ห้า เจ็ด เก้า นี่เป๋นงานมงคล เนาะ งานมงคลตี้ไหน เออ ปกติเอาห้าเนาะ เออ เจ้า ถ้ากู้นี่เป๋นอวะมงคล เจ้า เออ เออ ก็ไปได้บอกน้องว่าเอาห้าไปเลย เอาห้าเต๊อะ เจ้า เจ้า ถ้าเปิ้นบัดนี้ก็สามก็ได้ เจ้า สามก็ดี บ่มีปัญหาเรื่อง อันนี้แหละเปิ้นจะเอาต๋นเดียวว่าอันเป๋นบ้านพักบ่ดาย เออ อี้ ต๋นเดียวก็ได้ เจ้าเปิ้นอันมาแอ่วหา เปิ้นว่า โอ้ เฮาไปตวย เฮาไปตวยก็ลวดนิมนต์เปิ้น เปิ้นว่า เปิ้นจะไปแอ่วสวนตวยเอ๊ะกะ เปิ้นว่าอย่างอั้นเนาะ เจ้า ก็เลย ลวดนิมนต์ว่าไปตวยเลย โอ้ มันมีสามต๋น ว่าก็เลย เลยบอกลูกน้องว่า เอาแฮ่ไป มันเป๋นสิริมงคลดีเนาะ เอา ไหนๆ เถิงอย่างใดก็มันเป๋นตี้เป๋นสวนเฮาอยู่แล้วเนาะ ดีเนาะ เจ้า มันเกินสี่ไปละ ดีละ เจ้า เกินสี่นะ เจ้า ก็ว่ามันเป๋นห้าสิริมงคล เลยว่าถามตุ๊ลุง ถ้าสามต๋นนี่มันจะดีบ่ดี เออ สามต๋นก็ดี อ๋อ มันอย่างก้อนเศร้าน่ะกะ น่ะ เขาว่า ก็เดี๋ยวเป๋นลักสามเศร้า เป๋นไง บ่ลักบ่เลิกไง บ่ลักบ่เลิกไงเนาะ อันนี้มันบ้านใหม่แล้วเนาะ มันอิงกั๋นได้ละ นี่จริงเอาห้านั่นนะ ดีละ เขาบ่ใจ้ว่าเขามีตังค์ เขามีตังค์มัน อ๋อ เขาก็มีตังค์อยู่ โอ้ เออ เจ้า จำอันสร้างบ้านพักบ่ได้เนาะ เจ้า เออ เขามีตังค์ ละปูนมั้งหรอ บ่ใจ้ เฮาอันเจียงใหม่นี่ อัน อ๋อ ไปซื้อตี้ซื้อนี่ ซื้อตี้แม่แตงอะเจ้า อ๋อ แม่แตงปู้น เจ้า แต่บ้านเกือบจัดดีนะ เปิ้นปลูกมะม่วงเต็ม เออ ดีกะ 18 ไฮ่ เกือบ 20 ไฮ่อะ ตุ๊ลุง โอ้ เหมาะ เจ้า ปลูกมะม่วงกั๋นเนาะ เจ้า มะม่วงตังนั้นเปิ้นใส่หื้อเต็มหมดแล้วนะ ตุ๊เจ้า แล้วมันเป๋นเนินตี้เฮาจะผ่อไปแหมกำ มันก็จะเป๋นตังอัน โอ้ ครูบาว่า ตี้จัดเหมาะแต๊ ธรรมชัยอย่างน่ะ เออ อ๋อ ตังปู้นกะ เจ้า ตุ้งหลวง ตุ้งหลวงเจ้า เออ แต่บ่เถิงตุ้งหลวงนี่อยู่แม่ตะมานเนี่ยนะ เออ ตุ๊เจ้าเปิ้นได้ยินเขาใส่ เฮาก็ไป มันนิมนต์กั๋นยังไง หน่อย เพราะว่าไปไหนตี้จั้งไปตวยตุ๊เจ้า ตุ๊เจ้าจะเอาตุ๊เจ้าไปหั้นไปนี่ตวยกั๋นเนี่ยเนาะ เออ เปิ้นก็ดีเอ๊ะกะ เออ ดีกะ แล้วเจ้านี่ไปไหนก็ตุ๊เจ้าเปิ้นจั้งไปตวย เปิ้นจั้งมาตี้นี่พ่องอย่างพ่องเนี่ยเนาะ เออ มีหยังเปิ้นก็มาปรึกษาหารือ มาอู้มาถาม มา ดี ขอไปจ้วยวัดอย่างนี้เจ้าก็ไปเนาะ เออ ตังละปูนก็ดี ตี้ไหนก็ดีอะเนาะ เจ้าตึงจ้วยหมด เออ ดีอะ ใจ๋กว้างๆ ไว้เต๊อะ เออ ไปไหนก็คนก็ตึงฮู้จักไปเลย เออ อันเอ้ย จะถามแหมกำเจ้า เมินไปก่อนเนี่ย จะจ๊าตุ๊ลุงก่อนนี่ เออ ตุ๊ลุงบ่จบเจ้าก็ตึงไปยะก๋านเนาะ เออ อันนั้นตี้ว่าน้ำยาค้อนก้นหั้นนะ เออ เออ มันมีหื้อคนเปิ้นก็เป๋นครูบาอาจ๋ารย์เจ้าเนาะ เจ้าก็บ่ใค่กล้าอู้หยังนักเนาะ เปิ้นก็จะอู้แต่ธรรมะอย่างเดียว เดียว บ่ได้หลับได้นอนเนี่ย แล้วเวลาเฮาไปปฏิบัติธรรม เปิ้นก็จะใค่เฮาอู้เฮาถาม เปิ้นก็ใค่เฮาฮู้เนาะ แต่อันนี้มันจะเป๋นน้ำยาค้อนก้น มันบ่ฮู้จักเวลากาละ เออ มัน บ่ฮู้จักเวลากาละ เออ แม่นน่ะ เขมันพ่องอย่างพ่อง เออ แม่นน่ะ จริงๆ เปิ้นก็ใค่เฮาฮู้เนาะ ใค่เฮาฮู้ เออ เปิ้นก็ใค่ถ่ายทอดหื้อเฮาฮู้ เปิ้นก็เป๋นครูบาอาจ๋ารย์เฮา ตี้มาหามาว่าเปิ้นนะ คนบ่ฮู้จักเวลากาละนะ เออ น้ำยาค้อนก้นน่ะ ไปตี้ไหนก็บางทีเปิ้นมีงานนะก็จะใค่เฮาอู้ เออ ออกไปอู้อย่าง เออ ใจ้กาละเวลาเนาะ ใจ้ลอ ใจ้ลอ นะกะ เวลากิ๋นข้าวอย่าง เอาเรื่องบ่ดีบ่ดับมาอู้ บ่ใจ้เวลา ใจ้แล้ว มันได้ยิน อันตุ๊ลุงว่าน้ำยาค้อนก้นนะ มานั่งกึ๊ดเนาะ พิจารณา โอ้ ถูกต้องนะ เออ มันถูกต้องกับอันนี้ก่อเนาะ แต่เฮาก็บ่ว่าเปิ้นเนาะ เปิ้นก็ดีจะต๋ายอะ มันก็แล้วแต่เนาะ จ้ะ แล้วแต่เปิ้นเต๊อะ ฮะ นั่นน่ะ นิสัยเปิ้นเป๋นอย่างอั้น เออ เปิ้นเป๋นอย่างอั้น เปิ้นใค่สืบทอดคนนั้นคนนี้ โอ้ยกะ แม้แต่เจ้าเองเปิ้นยังสอนเจ้ามันจะต๋าย เออ เปิ้นสืบทอดได้ เปิ้นว่าถ้าปี้ต๋ายไป เปิ้นก็อัน บ่มีใผสืบใผแตน เปิ้นว่าสวดมนต์สวดหยังนี่เจ้าแตนเปิ้นได้หมดอย่างเงี้ย เออ ครับ นำสวดอย่างเงี้ยนะ เออ ครับ แตนได้หมดเนี่ย เจ้า เจ้า เอา ใจ๋มองแล้วเนอะ วันนี้ เจ้า ตุ๊ลุงไปห้องพยาด้วย อ๋อ อันรบกวนตุ๊ลุงตะอี้นะ เจ้า เจ้า โชคดี โชคดี อ้าว 7 โมงแล้วเนอะ เอ้า มาแถมอยู่กะ เอา เอาอกเอาใจ๋กั๋น เอา ฮัลโหล ท่านพระครูครับ ครับ สันป่าตองนะครับเนอะ อ๋อ สันป่าตองปู้น ครับผม วันนี้ขอ อันนี้ตี้เปิ้นอู้ยาวลงมาแต่ประตานเปิ้นได้แต่แกเนาะ เออ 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 ครับ อันนี้ขอหลานผมอยู่ตังหลังนะครับเนอะ เปิ้นจะตายปัญหาหน่อยบ่ เออ เอาแหละ บอกน้องพิมพ์นะครับ น้องพิมพ์เมืองกืดเนี่ยนะ ครับ มะนาวอะหยังอยู่นอกโลกนี่เนอะ เออ หลานผมสันป่าตองตายไปหาเนาะ เออ มะนาวหยังอยู่นอกโลก ครับผม เดี๋ยวน้องพิมพ์ตอบนะครับเนาะ เออ แล้วก็ ครับผม ได้ยินเนอะ เออ ครับผม แล้วดาบอะหยัง ครับ ครับ ดาบอะหยังแม่ญิงชอบนี่บ่ได้กะ อ๋อ มันคดีครับเนาะ ฮะ ครับ ครับ เออ เดี๋ยวตุ๊ลุงตายกั๋นเนอะ เออ ตายหาน้องพิมพ์เมืองกืดกั๋นนะครับ เออ มะนาวหยังอยู่นอกโลกเนาะ ครับผม เออ ได้ยินนะครับ มะนาว ครับ นมัสการครับผม เออ น้องพิมพ์เนอะ ฟังเนอะ น้องพิมพ์ฟังเหียเนอะ มะนาวหยังอยู่นอกโลก ฮัลโหล นมัสการเจ้า เออ ลุง เจ้า เออ จะขอถามนะว่า บ้านนี่มันแป๋งเมินแล้วเนาะ มันมุงกระเบื้องนะ เออ แต่เดี๋ยวนี้ฝนตกมันกระเบื้องมันเสื่อม มัน โอ้ โอ้ มันเสื่อม นี่ไป มันเปื่อยไป แล้วเขาจะเปลี่ยนหลังคาจะได้ก่อ โอ้ เปลี่ยนหลังคาได้ก่ะ เขาจะใส่ลอนใหม่ เอาลอนเข้าใส่เนาะ เจ้า เบาก็เบาเนอะ เจ้า ดี เจ้า เป๋นหยังเนาะ เอา เปลี่ยนหลังคานี่เป๋นหยัง จะปี๋แล้วมาแล้วนะ เดี๋ยวนี้ก็พ่องก็ว่าบ่ดีเนาะ โอ้ โอ้ ดี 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 ก่อนยังเปิ้นจะไปถาก เอาถากหลังคาไง ไปซ่อน เจ้า ตี้เปิ้นนั้นมุงต่องตึงทำไมฮะ เจ้า เป๋นหยัง เจ้า เป๋นหยังเนาะ เฮาเนี่ยแล้วเฮาก็ทำบุญเนี่ยเนาะ เนี่ย แล้วก็สบายใจ๋ก็ทำบุญเนี่ยเถอะ เจ้า เอาธรรมมาฟังอีกสักผูกก็ได้ เจ้า แต่ว่าอั้นก็นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์เนี่ย เจ้า บ่เป๋นหยัง หลังคาบ่เป๋นหยัง แล้วตี้ต๋อนรื้อนี่เฮาบ่ต้องเอาตู้เอาหยังมาแล้วเนาะ พอบ่ รื้อคนเดียวได้เนาะ รื้อคนเดียวได้ เจ้า เอาของ เดี๋ยวเนาะ ของบ่ดีเนี่ยให้มันดีลูก เจ้า ไหว้สาเจ้าเนาะ โชคดี โชคดี เอาละเน่อ 7 โมงแล้วเน่อ ป้อออกแม่ออก ตุ๊ลุงจะย้างเหียก่อนเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน มีมาค้าขึ้น มีโชคมีลาภเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง